కడప జిల్లాలో ఎప్పుడూ లేనంత భారీ వరదలు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు కిర్రాక్ వ్లాగ్స్. కడప జిల్లా రాజంపేటలో భారీ వరదలు. రాజంపేటను నిండా ముంచెత్తిన వరద నీరు. ఆ విజువల్స్ మీరు ఇప్పుడు చూడొచ్చు. వరద ప్రభావానికి ఇళ్లల్లోకి వరద నీరు రావడంతో ప్రజలందరూ భయంతో ఇళ్లపైకి వచ్చే పరిస్థితి. ఇలా ప్రజలందరూ ఇళ్లపైకి వచ్చి వాళ్ళ ప్రాణాలను కాపాడుకున్నారు. మీ ఇల్లు దాడు, మా ఇల్లు దాడు అర్జున వాళ్ళు దావు నువ్వు డమ్మయ్యా చూడన్నా స్వామి, పాపంనా ఏం చేయాలి పోనబ్బా, చచ్చిపోతా దావు. ఆవులు పోయినాయి, గోవులు పోయినాయి, గాయి వాళ్ళ ఇల్లు చూడా నీళ్ళు ఆడిపోయినాయా. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. మరో అప్డేట్తో మీ ముందుకు వస్తాను. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. స్టే ట్యూన్ టు కిర్రాక్ వ్లాగ్స్.